పార్వతీపురం మన్యం జిల్లా కొమరాడ మండలం దుగ్గి గ్రామంలో దారుణం చోటు చేసుకుంది. నూడిల్స్ సర్వేవనందుకు కత్తితో దాడి చేసి వ్యక్తిని గాయపరిచిన ఘటన ఇప్పుడు సంచలనంగా మారింది. వివరాల్లోకి వెళ్తే దుగ్గి గ్రామంలో తిరుమలేశ్ అనే వ్యక్తి కొన్నేళ్లుగా ఫాస్ట్ ఫుడ్ సెంటర్ నడుపుకుంటూ జీవనం సాగిస్తున్నాడు. అయితే అతనిని గత నెల రోజులుగా కొల్లి జగ్గారావు అనే వ్యక్తి ఇబ్బందులకు గురి చేస్తున్నాడని, నూడిల్స్ సర్వేవమని వేధిస్తున్నాడని బాధితుడు వాపోతున్నాడు. ఈ నేపథ్యంలో తిరుమలేశ్ నూడిల్స్ బండి వేసే సమయంలో జగ్గారావు అతని ఇంటికి వెళ్లి బండి వేయనివ్వనని గొడవకు దిగాడు. దీంతో ఇద్దరి మధ్య స్వల్ప తోపులాట జరగగా జగ్గారావు తాను ముందుగానే తెచ్చిపెట్టుకున్న కత్తితో తిరుమలేశ్పై దాడికి దిగాడు. ఈ ఘటనలో తిరుమలేశ్కి మొహంపై 2 చోట్ల గాయాలయ్యాయి. దీనిపై పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. నా పేరు స్వాగిరి తిరుమలేశ్, మాది దుగ్గి గ్రామం. నేను అక్కడ ఫాస్ట్ ఫుడ్ సెంటర్ పెట్టుకుంటున్నా. రోడ్డు పైన ఒక వ్యక్తి కొల్లి జగ్గారావు అనే వ్యక్తి వచ్చి నా దగ్గరికి వచ్చి నూడిల్స్ అడిగాడు. అడిగితే నేను ఇవ్వననిసాను. ఇవ్వనని కోపంతో నా మీద ఈ కత్తి దాడి చేశాడు. ఇంటికి వచ్చి కత్తితో దాడి చేశాడు. నాకు నెల తర్వాత నాకు అడిగి నెల రోజులు అవుతుంది. నెల రోజులు అయిపోయిన తర్వాత మళ్ళీ ఇంటికి వచ్చి ఆడవాళ్ళు పొందుతున్న అంతే నేను పడుకున్న సమయంలో మా ఆవిడ టైలరింగ్ బట్టలు కుట్టుకుంటుంది. మా ఆవిడతో గొడవ దిగాడు. ఈలోపు నేను లెగిసి చూసేసరికి ఈయన వ్యక్తి ఉన్నాడు. ఈ వ్యక్తి ఉంటుండగా మా ఇద్దరికి మళ్ళీ ఎందుకు వచ్చావని అడగగా మళ్ళీ నా మీదకి వచ్చి నువ్వు బండి ఇక్కడ పెట్టుకో, ఇక్కడ నూడిల్స్ నువ్వు అమ్ముకో, నువ్వు వెళ్ళిపో, నువ్వు మర్యాదగా ఇక్కడ అమ్మే అర్హత నీకు లేదు, వెళ్ళిపో అనేసి నాకు గర్జించాడు. ఆ గర్జించిన తర్వాత కొన్ని నేను ఎట్టంలా వెళ్ళిపోతానులా నేను అమ్మననేసి అన్నా సరే నా మీద కర్రతో ఫస్ట్ దాడి చేసి ఇద్దరం తోసుకోగా ఆ మొల్లో నుంచి కత్తి తీసి అటాక్ చేశాడండి. 3:15